ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 19 เดือนสิงหาคม พุทธศักราช 2564 ซึ่งตรงกับเดือนเก้าเหนือ เดือน 11 เดือน 11 เหนือ เดือนเก้าใต้นะญาติโยม ขึ้น 11 ค่ำ วันนี้เป๋นวันเสียประจ๋ำเดือนญาติโยม เดือน 11 นี่เสียผัดกับเสาร์ เสียเสาร์กับผัด เสียสองวัน ต๋ามปกติปื๊นเมืองของวัดธาตุคำล้านนาเจียงใหม่ วันเสียนั้นก็ถือว่าตางเหนือเฮาก็ถือนิยมกั๋นมาประกอบพิธี มังคละมงคล กิ๋นแขกแต่งงานขึ้นบ้านใหม่ อย่างต่างๆ ก็พึงเว้นจากวันเสียประจ๋ำเดือน วันนี้เป๋นวันพฤหัสบดี ก็เจ๊านี้ญาติโยม ฝนตกเนาะ ฝนตกตั้งแต่ตี 5 มาแล้ว ฝนนั้นก็ถือว่าเป๋นน้ำอมฤต ตกลงจากฟากฟ้าสุราลัย มาชโลมบ้านชโลมเมือง ทำให้เกิดความชุ่มชื่น แก่พืชพันธุ์ ใบไม้ใบหญ้า เขียวชอุ่มไปทั่ว ท้องไร่ท้องนาก็ได้ปลูกข้าวกล้าไร่นาของตนเอง ของปี้น้องเกษตรกรรม เกษตรกรตี้มีอาชีพในก๋านเพาะปลูก หลุมหรือแหล่งน้ำตี้กักไว้ก็จะเก็บกักน้ำไว้ใจ๊หน้าแล้ง อันนี้เป๋นกุศโลบายของก๋านบริหารก๋านใจ๊น้ำของแต่ละแห่งแต่ละหน ถ้าฝนบ่ตกลงมาก็ทำหื้อปี้น้องญาติโยมกองหา กองหาว่า เออ เมื่อใดฝนจะตก อากาศก็อบอ้าว บ่าจุ่มบ่าเย็นเนี่ย ถ้าฝนตกลงมาก็ทำหื้ออากาศดี จุ่มเย็น แต่มันตกปอดี ญาติโยม บ่ตกมาก ทำหื้อเกิดน้ำหลากน้ำสินและผู้คน นี่คือเรื่องของน้ำนะ เรื่องของน้ำฝนตี้ตกลงมา ในช่วงนี้ก็โรคระบาดก็เรียกว่าโควิด-19 ก็ยังเฝ้ารุนแรงอยู่ ญาติโยม รุนแรงอยู่ ตางเมืองฝางก็มี ตี้ไหนก็มีเนี่ย ต๋ามไทม์ไลน์เขาบอกว่า เกิดตี้ไหนตี้ไหน เปิ้นจะบอก เปิ้นจะลงในไลน์เนี่ย ยังบอกว่า คนนั้นไปซื้ออาหาร คนนั้นไปตี้ไหนตี้ไหนเนี่ย เขาจะบอกคือ แล้วก็เข้าไปกักกั๋นตี้โรงพยาบาล แต่วานี้ก็ตางคณะสงฆ์อำเภอฝาง ก็มีเจ้าคณะพระสังฆาธิการ ได้ร่วมกั๋นมอบถุงยังชีพหื้อแก่ผู้ตี้ได้ประสบภัยกับโรคภัยโควิด-19 ประมาณ180 ชุดนะ 180 ชุด ตี้ลานอนุสาวรีย์พระเจ้าฝาง เวลาบ่ายโมงตรง ก็ได้รับความร่วมมือจากคุณหมอ รพสต คุณหมอจากโรงพยาบาลฝาง ได้นำรถมารับเอาถุงยังชีพ เพื่อจะได้ไปแจกจ่ายแก่ผู้ตี้ได้ถูกกักตั๋วเนาะ กักตั๋วเฝ้าระวัง ดูไข้ดูเมื่อย ดูความเจ็บไข้ได้ป่วย แต่โรงพยาบาล รพสต คือเจ้าหน้าตี้ก็ก่อนตี้จะฮับของก็ได้อู้ได้จ๋าประสบกับปัญหา บางตี้บางแห่ง ว่ามีคนกักตั๋วเต้าใดเต้าใดก็ต๋ามจ๋ำนวน ข้าวสารอาหารแห้งของยังชีพนะ ตี้จะได้นำไปมอบหื้อแก่บุคคลเหล่านั้น ปัญหาตี้เกิดขึ้นก็ว่าคนมาจากต่างถิ่น ญาติโยมนะ เปิ้นก็บอกว่ามาจากต่างถิ่น หลังจากตี้โรงงานปิด คนก็ปิ๊กบ้านปิ๊กจอง ปิ๊กบ่ปิ๊กดายก็ต้องเอาโรคภัยไข้เจ็บมาสู่บ้านสู่จอง ทำหื้อเกิดโรคระบาดไปทั่ว ก็ฮู้สึกว่าก็จ้วยกั๋น จ้วยกั๋นตังหมอตังแพทย์ตังหน้าด่านหน้าเนี่ยนะ กองทัพตี้สำคัญก็คือคุณหมอแพทย์ต่างๆ และโดยเฉพาะอย่างยิ่งก็สาธารณสุขของอำเภอของจังหวัด อสม. ของแต่ละหมู่บ้าน แต่วานี้ก็ได้มอบของไป ต้องขอขอบคุณกับพระเจ้าประสงค์ตี้เสียสละนะ อันตี้เสียสละได้สละจตุปัจจัยข้าวสารอาหารแห้งต่างๆ ของกิ๋นของใจ๊ของบริโภค น้ำมันพืช อันนี้ตังกองงานเลขา ได้จัดทำ เป๋นชุด เป๋นชุด จ๋ำนวน 180 ชุด ได้แจกจ่ายไปเป๋นตี้เรียบร้อย ต้องขออนุโมทนากับทุกท่าน ญาติโยมตี้บริจาคให้ฮอมเป๋นปัจจัยมา นี่ก็ต้องขอขอบคุณ น้ำจิตน้ำใจ๋นี่ยิ่งใหญ่ญาติโยมนะ น้ำจิตน้ำใจ๋ น้ำอื่นน้ำคลองต้องเป๋นรองน้ำใจ๋ น้ำใจ๋นี่เป๋นเรื่องสำคัญ คนเฮามีน้ำจิตน้ำใจ๋แบ่งปัน เอื้อเฟื้อเผื่อแผ่ บ่ใจ้ว่ามีแล้วจะบริโภคจ๋ำเพาะตนเองคนเดียว คนอื่นบ่สนใจ๋ ขอข้าพเจ้าได้กิ๋นได้อิ่มได้เต๋ม ครอบครัวข้าพเจ้าอยู่เย็นเป๋นสุข ก็เพียงพอแล้ว อันนี้มันก็เรียกว่า มันผิดของมนุษย์โลกตี้อยู่ร่วมกั๋น องค์สมเด็จพระสัมมาสัมพุทธเจ้าว่ามนุษย์โลกตี้อยู่ร่วมกั๋นเนี่ย ญาติโยม จะต้องแบ่งปันความสุขหื้อแก่กั๋นและกั๋น ความสุขนั้นก็คืออนุเคราะห์สงเคราะห์ เรียกว่าสังคหวัตถุสี่เนี่ย สังคหวัตถุสี่ สังคหวัตถุก็คือแบ่งปันลาภตี้ได้มาโดยชอบธรรม มีก๋านอู้ก๋านจ๋าสงเคราะห์ เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น โลกเฮาก็จะเจริญไปด้วยกั๋น อย่างตี้ประเทศตี้เจริญ ญาติโยม ประเทศตี้เจริญเนี่ย เปิ้นก็บริจาควัคซีน อย่างอเมริกา อย่างญี่ปุ่น บริจาควัคซีนหื้อแก่ประเทศตี้ยังตุ๊กข์ยังยาก ยังด้อยพัฒนาอยู่ ตี้บริจาควัคซีนนั้นก็เปื้อหื้อประเทศได้ฟื้นฟู ได้ฟื้น ได้อยู่ร่วมกั๋น เมื่อประเทศทุกคนมีความสุข ปราศจากโรคภัยไข้เจ็บ ก๋านไปมาหาสู่ ก๋านก๊าก๋านขาย ก๋านเดินทาง ก๋านจ้วยเหลือกั๋นก็จะเกิดมีขึ้น บ่าเดี่ยวนี้เปิ้นปิดประเทศนะ ญาติโยม ปิดประเทศ ปิดก๋านเดินต้าเดินตาง ตางอากาศ ตางเครื่องบินนะ บ่ไปมาหาสู่กั๋น เมื่อบ่ไปมาหาสู่กั๋นแล้วก็โรคภัยไข้เจ็บเกิดขึ้นอย่างเงี้ย เปิ้นบ่ไปมาหาสู่กั๋นแล้ว ก็ก๋านก๊าก๋านขาย มันก็บ่เกิดมีขึ้นนะ ประเทศเฮาก็บ่มีใผมาแอ่วมาแหวง อย่างตี้เฮาได้เปิดตี้ภูเก็ตนะ แซนด์บ็อกซ์ แซนด์บ็อกซ์ภูเก็ตนะ เปิ้นก็หลิ่งลู่มาละ หลิ่งลู่มาแอ่วมาแจ๋ง ยังปลีกตั๋วเข้ามา ซ้ำเหตุก๋ารณ์เกิดขึ้นตะวาวันซืนเนี่ย ไอ้โจกโลนคนนั้นไปเต๊กฝรั่งว่ะ ญาติโยม ไปเต๊กฝรั่ง ไปทำลายชีวิตเปิ้น เปิ้นมาก็หวังจะความปลอดภัยนะ ความปลอดภัยก๋านเดินตาง เปิ้นไปแอ่วน้ำตก เปิ้นไปแอ่วน้ำตก เปิ้นไปอาบน้ำ ไอ้โจกโลน ไอ้คนนี้ก็ไปเซาะของป่า ไปหันเปิ้นอะ หันเปิ้นอาบน้ำ นุ่งเตี่ยวขาสั้น ใจ๋ขึ้น ไปเต๊กเปิ้นอะ เอ้า มันต้องเอาไปประหารเนาะ ต้องไปประหารนะ อย่างอี้คนเนี่ย บ่ดี บ่ดี เก็บไว้นะ ญาติโยม คนบ่ดีนี่บ่ควรตี้จะบ่ดีเก็บไว้ เปิ้นสอนอบรม เปิ้นเอาไปติดคุกขังกา ออกมาก็เยียะอย่างเก่าเนี่ย ถ้าเป๋นประเทศอื่นนี่เปิ้นตัดเน่อ ญาติโยม ตัดแข้ง ตัดขา ตัดอวัยวะเพศ ตัดอะหยังเนี่ย อย่างประเทศตี้มีความรุนแรง นี่สำคัญ นี่สำคัญ ญาติโยมต้องจ้วยกั๋นดูแล มีเมตตาเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น แล้วก็จะสร้างสรรค์หื้อเกิดมีความสุขเกิดขึ้นได้ วันนี้ธรรมะทางสุขใจก็จะได้ธรรมะนำมาฝากหื้อแก่ญาติโยมแหมเรื่องนึ่ง เรื่องวันนี้ตี้จะได้นำมาฝากแล้ว ราหูบังจันทร์ ราหูบังจันทร์ก็คือเดือนตื้อกั๋น ญาติโยม บ้านเฮาอะ เดือนตื้อกั๋น โลก เงาของโลกเนี่ยไปเงาไปบังดวงพระจันทร์ พระจันทร์มันเป๋นพระจันทร์เป็ง วันนั้นมืดมิดแล้วว่าราหูบังจันทร์ เฮาก็ลองฟังดูมันเป๋นจาใด เปิ้นก็บอกว่าในเวลากลางคืน ถ้าเป๋นค้างคืนมีพระจันทร์ส่องสว่าง อยู่บรรยาอากาศของโลก ก็บ่มืดจ๋นเกินไปนะ เพราะอาศัยแสงสว่างจากพระจันทร์ แสงจันทร์ทำหื้อเกิดความระรื่นต๋าระเริงใจ๋เป๋นอันมาก ยิ่งในวันเดือนเป็งด้วยแล้ว ความน่าพิสมัยของดวงจันทร์น่ะ เจ้ายิ่งมากยิ่งขึ้นนะ โอ้ เฮาผ่อพระจันทร์เดือนเป็งเนี่ย มันนวลต๋า นวลต๋านวลใจ๋ ทำหื้อเกิดอารมณ์ฝันแก่นักฝัน ทำหื้อเกิดอารมณ์รักแก่นักรัก และทำหื้อเกิดความสงบเย็นแก่ผู้บำเพ็ญพจน์ได้อย่างทีเดียว แต่ในบางครั้งพระจันทร์อันเจิดจ้าถูกศัตรู๋เข้ามากำบังเสีย ทำหื้อมืดชั่วครู่ชั่วยามได้เหมือนกั๋น ศัตรู๋ผู้นั้นก็คือ โลกแต่โบราณเรียกว่าราหู แต่ในยุคตี้โลกเฟื่องฟูด้วยวิทยาดาราศาสตร์ เรียกว่าเงามืดของโลกไปทาบดวงจันทร์ จึงทำหื้อมืดไป ในชีวิตของคนเฮาก็เช่นเดียวกั๋น มีปัญหาเหมือนดวงจันทร์ ดวงอาทิตย์ส่องสว่างอยู่ในจักรวาลแห่งดวงจิต ชีวิตของคนเฮาก็มืดเกินไป ทำหื้อเห็นผิดเป๋นผิด เห็นถูกเป๋นถูก เพราะปัญหาแต๊ๆ บางทีก็หันผิดเป๋นถูก หันถูกเป๋นผิด ทำหื้อบทบาทของชีวิตของคนเฮาอะ บ่น่าอยู่ บ่น่าอาศัย บ่น่านิยมชมชอบเถิงอย่างนั้น แต่ในบางครั้งเขาผู้มีฤทธิ์เดชอันเกรียงไกรเพราะสติปัญญาแหลมคมนั้น ก็มาถูกบดบังด้วยอำนาจเพศตรงกั๋นข้ามเสียแล้ว จิตใจ๋ตี้เคยบรรเจิดเลิศล้ำด้วยเหตุผล ก็กลับมืดมนอนธการ ญาติโยมนะ โดยอำนาจแห่งเขาผู้นั้นเสีย ต่อจากนั้นเขาก็จะทำอะหยังผิดผิดถูกถูกไปต๋ามอารมณ์ ฉะนั้นถ้าเป๋นแม่ญิง ก็หมายเถิงเป๋นราหูในชีวิตของเธอ ผู้หญิงต่อหื้อฉลาดปราดเปรื่องสักเพียงใด แต่ถ้าว่าถ้าหล่อนรักผู้จายสักคนนึ่ง แล้วก็รักจ๋นสุดหัวใจ๋ ยอมล้มจ๋มหัวจ๋นต๋ายด้วยหมดชีวิต เลยสติปัญญาตี้มีอยู่ก็เสมือนหามีไม่ ในหมู่ป้อจายอกสามศอกก็เช่นเดียวกั๋น ถ้าแม่ญิงก็มาเป๋นราหูในชีวิตของเขา ลองได้มีแม่ญิงเข้ามามีบทบาทในมุมมืดแล้ว ก็เหมือนกับราหูเข้ามาบดบัง ทำหื้อเกิดความมัวมืด ต๋ามมัวมืดไปได้เช่นเดียวกั๋น ความเจริญรุ่งเรืองตี้เกยมีก็อับเฉาไป จ๋นกว่าจะป๊นจากเงามืดแห่งราหูของชีวิตดังกล่าวแล้ว นี่ญาติโยมนะ อันนี้คือผู้หญิงผู้ชาย ถ้ามามีความรักต่อกั๋นเนี่ย มาบดมาบัง ถ้าเฮาหลงใหลคลั่งไคล้ หน้ามืดต๋ามัว ญาติโยม ใผเตือนใผบอก ใผเตือนใผบอก บ่เต้าบ่ตัน ก็ทำหื้อชีวิตต้องพังได้ เตชะวาปิหินโร วิจักขโณ สักกะโต พหุชนัสสะ ปูชีโน นารีนัง วสังคโต นะ ภาสติ ราหุโร รุหะปโร เวจันทิมา ผู้มีเดชมีปัญญาเฉียบแหลม อันคนเป๋นอันมาก สักการะบูชา ถ้าตกอยู่ในอำนาจของสตรีเสียแล้ว ก็จะบ่เจริญรุ่งเรือง เหมือนดวงจันทร์ถูกราหูไปปิดบังไว้ฉะนั้น นี่เป๋นพุทธภาษิตจากอลีติวรรคชาดกขุททกนิกาย ตี้พระพุทธเจ้าได้เกยตรัสไว้ว่า ความมืดบอดของชีวิต ถ้าถูกบดบัง ถ้าถูกครอบงำด้วยสตรีเพศก็ต๋าม ด้วยป้อจายก็ต๋ามเนี่ย ทำเฮามืดบอดนะ มืดบอด บางคนนี่กิ๋นยาต๋ายนะ กิ๋นยาต๋าย ฆ่าตั๋วต๋าย โอ้ น่าสมเพชเวทนาในญาติโยม นี่ฝากเป๋นหลักคิดหื้อแก่ญาติโยมท่านสาธุชนตังหลาย ความมืดบอดของจิตใจ๋เนี่ย เฮาก็จะทำหื้อมันเกิดแสงสว่าง โดยก๋านประพฤติปฏิบัติ ก๋านประพฤติปฏิบัติธรรมน่ะ ถือว่าเป๋นก๋านตี้จะหื้อเกิดแสงสว่างของจิตของใจ๋ ก๋านไหว้พระสวดมนต์ ก๋านบำเพ็ญเจริญสมาธิภาวนา พระอาทิตย์ส่องแสงในเวลากลางวัน พระจันทร์ส่องแสงในเวลากลางคืน ธรรมะเนี่ยญาติโยมส่องแสงทั้งกลางวันและกลางคืน เฮาจะอยู่ตี้ไหน มันก็เกิดมีความแสงสว่าง ธรรมะเป๋นตั๋วจาใดญาติโยม ธรรมะเฮามองบ่หันตั๋ว แต่สัมผัสความรู้สึกได้ วันไหนตี้เฮาได้ทำดี โดยก๋านหื้อตานรักษาศีล เจริญสมาธิภาวนา วันนั้นสุขภาพจิตใจ๋ดี อยู่ปลอดโปร่งโล่งใจ๋ วันไหนเสียสละ วันไหนได้ทำคุณประโยชน์ วันไหนได้ประพฤติปฏิบัติธรรม ไหว้พระสวดมนต์ มันอิ่มอกอิ่มใจ๋ นั่นคือตั๋วธรรมะ ธรรมะคือสิ่งที่ถูกต้อง กิเลสคือสิ่งที่ถูกใจ๋ อันใดตี้มันถูกใจ๋เฮา บางทีมันบ่ถูกต้องญาติโยม มันไปผิดคนอื่น ผิดสถานที่ ผิดตั๋วเองเนี่ย มันเข้าใจ๋เอาตั๋วเองว่า เอโต ตั๋วเก่าว่า แต่มันบ่ถูกต้องนะ ธรรมะนี่ถูกต้อง นี่ฝากเป๋นหลักคิดหื้อแก่ญาติโยม ท่านสาธุชนตังหลายมา ณ โอกาสนี้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะมาปบ ญาติโยมท่านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา ขอความผาสุก ความเจริญ ความมีธรรม จงบังเกิดมีแก่ญาติโยมสาธุชนทุกท่าน หื้อท่านตังหลายได้ประสุขสุขโชคดี ประกอบไปโดยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูปทุกท่านทุกคน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร